ลูก พ่อหนูไม่ได้ไหว้ พ่อได้ไหว้แต่คุณปู่ คุณพ่อไปไหนล่ะลูก คุณพ่อเป็นทหารไม่ได้กลับ คุณพ่ออยู่ชายแดนนะลูก วันนี้คุณพ่อจะกลับมาหาใช่ไหมเนี่ย ทหารที่มาวันนี้เป็นเพื่อนร่วมงานพ่อหนู อ๋อ แล้วคุณพ่อจะกลับมาวันนี้ใช่ไหมนี่ ไม่รู้ ไม่รู้เลย คุณพ่อชื่ออะไรนะ คุณพ่อชื่อพ่อเพียว ปฏิบัติหน้าที่จนกว่าชีวิตจะหาไม่ ทุกลมหายใจจะยังระลึกนึกถึงท่านตลอด พี่น้อง ผู้ข้ามาขอสดุดี มาขอเชิดชูเกียรติเหล่าทหาร ผู้พลีชีพเพื่อชาติ สละชีพเพื่อชาติ รักษาอาณาเขตประเทศไทย พี่น้องเอ๋ย เพิ่นเสียสละจากครอบครัว จากเมีย จากลูกไป โอ้ย ตะลิโตนชาติแท้เนาะ พี่น้องเอ๋ย เห็นลูกสาวน้องเพียวเนาะ เขาเจ้ามาเฮ็ดคลิปออกมาจากเพจทางร้อยเอ็ด ขออนุญาตทางเพจเด้อ เอามาเชิดชูเกียรติเพิ่น พี่น้อง เห็นแล้วก็น้ำตาสิไหล ข้อยก็เลยไปซอกเบิ่งประวัติจ่าเพียว พี่น้อง จ่าเพียว หรือว่าจ่าสิบเอกสัตวรรษ สุจริต สังกัด 100 ม รว 6 ถูกอาวุธยิงสนับสนุนจากฝ่ายกัมพูชายิงใส่เสียชีวิตในฐานขณะปฏิบัติงานปกป้องอธิปไตยในเขตพื้นที่ชายแดนไทยกัมพูชา อำเภอน้ำยืน จังหวัดอุบลราชธานี เสียชีวิตในวันที่ 8 เป็นวีรบุรุษคนแรกในสงครามครั้งที่ 2 นี้ รวมทั้งสิ้นเบ็ดเสร็จแล้วเป็นวีรบุรุษคนที่ 18 ของสงครามชายแดนเขมร พี่น้อง โอ้ย ตะลิโตนชาติให้พ่อกูเอ้ยเนาะเฮ้ย วันพ่อก็บ่ได้กราบพ่อ หนูกราบปู่แทน เนื่องจากว่าพ่อไปเป็นทหาร พะนะว่า โอ้ย มาอีกฉากหนึ่ง พันเขาเจ้าเราแก่ศพมา อีแม่ข้อยลาวก็ไห้ข้อยลาว น้ำตาสิไหลนำลูกสาวลาว โอ้ย พ่อโตเป็นวีรบุรุษ อีหล่า พ่อโตเป็นผู้กล้า พ่อโตเป็นทหารผู้รักษาประเทศไทย อีหล่าเอ้ยเนาะเฮ้ย ให้พ่อโตไปอยู่เทิงสวงเทิงสวรรค์พุ้นเด้อ สวรรค์ชั้นฟ้าพุ้นเด้อ จ่าสิบเอกสัตวรรษ สุจริตเอ้ย เพิ่งได้เลื่อนขั้นเมื่อประมาณ 8 เดือนนี้ ในข่าวว่านั่นน่ะ พี่น้องเอ้ย เพิ่งกลับมาหาครอบครัว มากินข้าวกินน้ำกับลูกกับเมียกับลูกกับเต้า แล้วก็กลับไปปฏิบัติการใหม่ พี่น้องเอ้ย ไม่นึกเลยว่าจะเป็นการพบกันครั้งสุดท้าย กินข้าวร่วมกับครอบครัวครั้งสุดท้าย แล้วเขาก็ปฏิบัติการในฐานที่มั่นเขตอำเภอน้ำยืน จังหวัดอุบลราชธานี พี่น้อง เสียชีวิตในวันที่ 8 ธันวาคม 2568 โอ้ยเนาะ อีพ่อกูเอ้ยเนาะ เห็นแล้วก็น้ำตาสิไหล เป็นวีรบุรุษแห่งอำเภอหนองพอก จังหวัดร้อยเอ็ด เขาเจ้าก็มาเข้าแถวต้อนรับลาวอย่างสมเกียรติ เทิงครูบาอาจารย์ เทิงนักเรียน เทิงข้าราชการ เทิงหน่วยงานรัฐวิสาหกิจ พ่อค้าประชาชน มาผู้ใหญ่บ้านกำนันก็มาสดุดีลาวดีอยู่ โอ้ยเนาะ คนไทยอย่าได้ลืมนะ อย่าได้ลืมจ่าเพียว อย่าได้ลืมจ่าสิบเอกสัตวรรษ สุจริต เขาคือวีรบุรุษผู้พลีชีพเพื่อชาติ เพื่อรักษาประเทศไทยไว้ พี่น้องเอ๋ย เพื่อต่อกรกับอริราชศัตรูที่มันมาบุกแล้วบุกอีก มันมาบุกล้ำลี้ล้ำไล่บ่แล้วเป็นจักเทื่อ ซุมเขมรนี่นะ โอ้ยเนาะเฮ้ย ท่านนายกก็ว่าบ่คุยแล้ว บ่คุยแล้ว ถ้ำสิเว้าสิคุยก็บ่คุย คันสิคุยให้ถ้ำ ให้อับบาฮิวไปคุยกับพุ้นเขมรพุ้น อย่ามาคุยกับไทย เขมรก็บ่ต้องมาเว้านำ เบิดเวลาเจรจาแล้ว พะนะว่านั่นน่ะ โอ้ยเนาะเฮ้ย เป็นตาซังไห้ เนวิน ชิดชอบอยู่บุรีรัมย์ ลาวก็บอกว่าอยากให้จบในรอบนี้ ทั้งชาวบ้านทั้งอะไรนี่ เขาอยากให้จบในรอบนี้ เพราะว่าแถวชายแดนเขาอยากได้ใช้ชีวิตอย่างสงบสุข บ่แม่นว่าใช้ชีวิตแล้วหัวใจเต้นแขวนตอกต้อนตอกต้อน จักว่ามันสิรบกันมื้อใด เนวินบอกว่าให้มันจบในรอบนี้ พะนะว่านั่นน่ะ หลายคนอาจสิมองว่า คือบ่เว้ากัน คือบ่สัมพันธไมตรี คือบ่จบกันที่โต๊ะ คือบ่จบกันที่สงคราม ก็ตามซังดอก มันบ่จบจังจักเทื่อล่ะ เว้ากันบ่จบจักเทื่อเด้เนาะ เอาแม่น มันจบคาสนามรบนี่ล่ะ ผู้ใดสิว่าข้อยก็ขออนุญาตบาดคำหลายๆ เด้อ ข้อยสูนเนาะ คนไทยตุยตั้งหลายศพแล้วพี่น้องเอ๋ย รอบนี้ มื้อเช้านี่ตุยเพิ่มอีกหนึ่งเด้ และรายงานน่ะ ตอนแรกว่าสงครามรอบที่ 2 นี่ตุยสี่ เมื่อวานนี้รายงาน วันนี้ ช้านี้ได้งานเพิ่มอีกหนึ่ง เป็นตุยห้าแล้วพี่น้องเอ๋ย โอ้ยเนาะ ขอบคุณหลายๆ เด้อ ทหารหาญผู้พลีชีพเพื่อชาติ ทั้งผู้บาดเจ็บพร้อมพังกัน ให้ซุมเจ้าไปอยู่เมืองฟ้าเมืองสวรรค์พุ้นเด้อ สาธุ ขอให้รักษาอันทหารไทยให้ปลอดภัยสุผู้สุคนเด้อ ผู้เพิ่นไปรบก็ได้ คุณพระพุทธให้มาบังหลัง คุณธรรมังให้มาบังหน้า สังฆาเจ้าปกกระหม่อมให้ปลอดภัยสุผู้สุคนเด้อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ